ఇప్పటికీ నువ్వు ఎంతో సాధించి ఉండవచ్చు, లేదా అసలు ఏమీ సాధించకపోయి ఉండవచ్చు. అయితే ఇప్పటి వరకు చేసి వచ్చిన ప్రయాణంలో ఎన్నో కష్టాలు, ఇబ్బందులు, అవమానాలు ఎదుర్కొని అజేయంగా ముందుకు రాగలిగావు. ఇవన్నీ భరించలేక మధ్యలోనే ప్రాణాలు తీసుకున్న జీవితాలు ఎన్నో. కానీ నువ్వు వాటన్నిటినీ జయించిన యుద్ధ వీరుడివి నీవు. ఈ పోటీ ప్రపంచంలో మనం మర్చిపోతున్న ఒక అజ్ఞాత అద్భుత సత్యం, మనల్ని మనం అభినందించుకోవడమే. నీలోని ఆ యుద్ధ వీరుడిని నీకు నువ్వు అభినందించడానికి రోజులో ఒక 10 నిమిషాలు కేటాయించు. ఆ ధీరుడికి కొండంత బలం వస్తుంది, మరెన్నో అద్భుత శిఖరాలను అధిరోహించడానికి పునాది అవుతుంది. మరోసారి చెబుతున్నా, నిన్ను అభినందించడానికి మరో చెయ్యి అవసరం లేదు, నువ్వు మాత్రమే చాలు.